มื้อนี้ก็เป็นวันพฤหัสที่รถติดมากๆ ติดก็ตามสภาพล่ะครับ ก็ต้องไปนำเขา ไปถ่ารถเซาติดก็สายคือเก่า ออกเช้าติดไปนำกันก็ฮอดไปนำกันนี่ล่ะ บ่ว่ากัน ฮอดยามนั้นก็แนวนั้นล่ะ ไผๆก็ต้องการความสะดวกสบาย แต่ว่าสังคมเฮา สิ่งรอบข้างเฮามันเป็นแนวใดก็ปรับตัวในสิ่งที่เป็นไปนั่นล่ะครับ มันสิเฮ็ดจั่งใดได้ คนเฮาก็อยู่ในสิ่งแวดล้อม ให้มันได้ดังใจเจ้าของเบิดคู่อย่างเป็นไปบ่ได้หรอก ก็คือเอาความจริงมาเว้าเล่นคือเก่าหั่นล่ะ ผมก็ดี ให้อยู่ในเนื้อหาสาระดีๆ มาถ่ายทอดให้กันฟังหั่นล่ะ ก็ส่ำแถวบ้านผมหั่นล่ะ ไปเว้า คนเฮานี่บ่ฮู้ตัวเจ้าของนี่ ไปเว้าผู้อื่นในครอบครัวผู้อื่นจั่งซั้นจั่งซี้ ก็บ่เบิ่งกำพืดเจ้าของ ยังเทื่อไปสอนเขาดีเบิดคู่อย่าง แต่ว่าสอนลูกเจ้าของบ่ได้ มันก็เมื่อยหั้นแหล้ว ก็ยังว่า จักเขาคิดแนวใด ก็บ่ว่าเขาดอก เพราะว่าสังคมมันหลากหลาย สังคมมันหลายอย่าง ถ้าเฮาคิดได้ เฮาเก็บสิ่งที่ดีๆของเขามาปรับปรุงแก้ไขในชีวิตเฮาก็พอละ ผมว่าเนาะ ไปถือสากันมากมายก็ปวดสมอง หลีกเลี่ยงกันเอา อันไหนดีบ่ดีก็ดี รู้จักความอยู่โตแล้ว